นี่ อื้อหือ จ้ำน้ำก่อนจ้ะ สวัสดีค่ะทุกคน กลับมาพบกันอีกแล้วนะคะ กับช่องพากินพาแซ่บ MT Channel นี่บอกเขาเอิ้นเมนูจูบก็รัก ไม่จูบก็รัก ต่อยก้นหอยด้วยจ้ะ นี่ ได้แบบนี้นะคะ อ่อมหอยจูบใส่ผักอีเลิศเนาะจ้ะ เป็นสูตรอุบลเนาะค่ะ เมนูอากงเพิ่นมักเฮ็ดกินสมัยเพิ่นยังแบบแข็งแรงอยู่เนาะ ใส่พริกลงไปจ้า นี่ ใส่ลงไปก่อนเนาะจ้ะ แล้วก็หอมแดงจ้า สูตรบ่ตายโตเนาะค่ะ สูตรไผสูตรมัน ผักอีเลิศเกิดข้างห้องน้ำแต่ก่อน เก็บดีๆ มาเฮ็ดกับข้าว ต้องเกิดข้างห้องน้ำด้วยนะ งงมาก สมัยก่อนนะ ห้องน้ำอยู่ข้างนอกบ้าน ตั้งแต่บ้านหลังเก่า ที่บ้านหนูก็มีเด้ นี่ เลิศกับใบเตยอู้ น้ำล้างครกใส่ลงไปจ้า ตะไคร้ทุบเรียบร้อยนะคะ จากนั้นนะคะทุกคน ขาดบ่ได้เด้อจ้ะ เมนูอ่อมหอยของคนอีสานเฮา บ้านเฮา ข้าวเบือตัว ข้าวเหนียวแช่น้ำ วันนี้ใส่เสื้อของเพื่อนด้วยจ้ะ เสื้อของช่องชายล่า Channel นะคะ ของต้าเพื่อนหมวย นี่ ข้าวเบือจ้า ท่วมหอยนิดนึง หรือว่าพอดีกับหอยเนาะจ้ะ น้ำส่งอยากหลายแน่น้อยนึง แต่ว่าเดี๋ยวเพิ่นก็จะข้นอยู่นะจ๊ะ เฮาใส่ข้าวเบือแล้ว เกลือค่ะ ปลาร้าพี่บัวด้วยจ้ะนี่ พี่บัวขาวบัญชาเมฆ รุ่นพี่หมวยนะคะ เพิ่นเฮากะโชคชนะมาเนาะจ้ะ จารย์หมวยว่าอันพาพี่หมวยไปเชียร์มื้อนั้น ยังบ่ทันได้เบิ่งซ้ำ หันหลังมาชนะแล้วเนาะจ้ะ กะยินดีนำเพิ่นเนาะจ้ะ พี่บัวขาวบัญชาเมฆ ปลานิดนึง ไผบ่ใส่ก็ได้เด้อจ้ะน้ำปลา แต่ว่าหมวยอยากใส่นะคะ ขาดบ่ได้จ้ะ ใส่หลาย ใส่หลาย ใส่หลายแซ่บหลาย เพราะมันหกใช่ไหม เป็นไรเมื่อกี้ ลมพัดเมื่อกี้ หน้าหนาวไง ลมพัด ลมพัดผงนัว ปิดฝาจ้า นึกว่าจะชิมรสให้ดู ยัง ปิดฝาไว้เนาะจ้ะ พอหอยสุก เฮาจังสิมาใส่ผักเนาะจ้า มาค่ะทุกคน หอยของเฮาก็สุกแล้วเนาะจ้ะ นี่ อุ้ย หอมห่วยๆ เลยจ้ะ นี่ อื้อหือ หอมเนาะอาจารย์เนาะ หอมมาก เดี๋ยวขอชิมรสชาติก่อนเด้อจ้ะ ชิมเลย เป่าก่อนเนาะ อันสิลวกปาก วันนี้เป็นวันอะไร เฮ้ย ทำกับข้าวไม่ต้องใส่เพิ่มเลยน่ะ แซ่บจ้ะ สังเกตว่าเพิ่นสุกเนาะ ฝาเพิ่นจะออกจากกระดองหอยด้วยจ้ะ ฝาที่ปิดอยู่นะเหมย นี่ หอยสุกเรียบร้อยนะคะ ใส่ลงไปจ้า ลูกระเบิดน้อย ลูกโดดเนาะ ผักชีลาว ผักกาดจ้อน ผักกาดกวางตุ้ง ต้นหอม แล้วก็ขาดบ่ได้เด้อจ้า ผักอีเลิศ อุ้ย พูดอีไม่เพราะเหมย ผักคุณเลิศ ผักนางเลิศ หอมๆ เลยจ้ะ นี่ ใส่ไปโลดผักหลายๆ เดี๋ยวผักกะยุบเนาะจ้ะ เต็มหม้อ จันเหมยเคยกินบ่สูตรลาวๆ แบบอุบล ต้องชิมอีกแล้วมัน เออ ต้องชิมอีกรอบนึงนะ วันนั้นไม่ได้ใส่ผักชีลาว อู้ย ข้นเลยอะ น้ำข้นๆ เลยจ้ะ ตัวๆ เลยจ้ะ ข้าวเบือ เมนูคิดถึงอากงด้วยนี่ เสร็จเรียบร้อยจ้ะทุกคน อ่อมหอยจูบหรือว่าอ่อมหอยขมนะจ๊ะ ใส่ผักอีเลิศหอมๆ พร้อมเสิร์ฟจ้า มาค่ะทุกคน อ่อมหอยจูบด้วยจ้ะ สูตรของพ่อหมวยเนาะ แล้วก็สูตรอีสานบ้านเฮา เพิ่นพาใส่ผักอีเลิศ หรือว่าผักนางเลิศเนาะ เว้าม่วนๆ เนาะจ้ะ ผักนางเลิศ กินกับตำบักถั่วใส่หมากสังเนาะจ้ะ หอมๆ เลย มาจ้า แซ่บๆ นำกันจ้ะ ข้าวเหนียว จ้ำน้ำก่อนจ้ะ หอมผักอีเลิศคักจ้ะ เฮ็ดแล้วใหม่ๆ ฮ้อนๆ เลยจ้ะนี่ อร่อยมาก บ่ได้กินโดนละจ้ะ แซ่บ ตอนสมัยหมวยเป็นเด็กน้อยอะ ประมาณอยู่ ม.2 ม.1 ม.2 อากงเพิ่นเฮ็ดกินดูๆ จ้ะเมนูนี่ ฮ้อน ร้อน มันคือตัวใหญ่แท้เนาะบัดนี้ ยุงตัวแบบใหญ่จ้ะ เบิ่งหอย ตัวแบบใหญ่ จูบก็รัก ไม่จูบก็รักเด้อจ้ะเมนูนี้ ร้อน ร้อน กับข้าวพื้นบ้านเนาะจ้ะ มักหลาย เอามีดสับก้นเพิ่นออกเนาะจ้ะ ดูดง่าย ดูดง่าย ยุงกัดขาหรือเปล่า ดูดซ่ำแบบว่า กะจังหวะเนาะเพิ่นว่า กะจังหวะดีๆ มันสิออก แต่ว่าถ้าดูดแฮงไป ต้องระวังเด้อจ้ะ เดี๋ยวมันสิหลุดลงคอเนาะ เพราะว่าเหมยเคยเป็นตอนเด็กน้อย จูบบ่เป็น แซ่บคัก หอยก็มีแต่หน่วยใหญ่ๆ จ้ะ แซ่บ เฮ็ดหม้อใหญ่ๆ แบ่งกับน้องเหมยคนละครึ่ง ลูกใหญ่มากอันนี้ อันนี้คือจูบบ่ได้ จูบบ่ได้อันนี้ เดี๋ยว แซ่บ เหมยว่าอัน พี่หมวยสูตรอีสานจ๋า อร่อยเนาะ ว่าซั่น เดี๋ยวเหมยจะไปทำกินอีก ว่าซั่น แซ่บ หอม ผักอีเลิศ ผักนางเลิศ มันบอกว่า อันใดจูบบ่ออก เพิ่นว่าให้จูบสวนก้นก่อน จูบทางก้นก่อน แล้วก็จั่งมาจูบทางปาก นี่แต่โตใหญ่ๆ หอย เพิ่นสดนะจ๊ะ มันก็เลยแซ่บ ฝาบักหอยติดมานำ แซ่บ ฮ้อนพร้อม แกงแล้วใหม่ๆ พุ้นน่ะ มีแต่ตัวใหญ่ๆ จ้ะ ซื้อมาโลหนึ่ง ดูดง่ายด้วย บรรยากาศ 5 โมงครึ่ง 5 โมงแลง ค่ำไวจ้ะ หน้าหนาว บักถั่วกะตำน้อยๆ เอาเจาะจ้ะ แซ่บ อีกสักคำหนึ่งเนาะจ้ะ ยุงกัด ยุงกัดหลายอีหลี มวยแพ้ยุงนำนะจ๊ะ ถ้ากัดแล้วมันจะเป็นแดงๆ แดงๆ เป็นอาทิตย์ แล้วกะพอหายแล้วมันก็เป็นจุดดำๆ นะจ๊ะ แพ้ ยุงอยู่บ้านก็มีแต่ตัวใหญ่ แซ่บ เอาละค่ะทุกคน สำหรับคลิปนี้เนาะ อ่อมหอยจูบหรือว่าอ่อมหอยขม ใส่ผักคุณเลิศเนาะจ้ะ แซ่บๆ หอมๆ น้ำข้นๆ เลยจ้ะ เฮ็ดแบบว่าอีสานบ้านๆ เฮาเนาะจ้ะ แซ่บคัก เมนูเจริญอาหารอีกเมนูหนึ่งเลยจ้ะ เมนูนี้ ขอบคุณทุกๆ คอมเมนต์ ทุกๆ การติดตาม แล้วก็ทุกๆ กำลังใจนะคะ ขอบคุณหลายๆ ด้วยจ้า ขอบพระคุณจากใจนะคะ แล้วก็ถ้าใครมักคลิปนี้นะคะ มวยก็ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อไป สำหรับมื้อนี้ไปแล้วเด้อค่ะ สวัสดีค่ะ